選舉，請各位不要再遊行道上停留，還我平等選舉權，繼續前進，以免造成阻塞。一人一票去選舉，還我平等選舉權，不要翻丁方案，警方現爭取真民主。請遊行人士遵守警方與我呢度咧，我又要歡迎咧國際天能嘅朋友同埋婦女勞工協會嘅朋友，係啊，我俾啲掌聲俾我哋睇好嘛？清潔工人職工會、民間權陣線嘅朋友，歡迎大家。各位不要在遊行通道上停留，應遵守警方與取消功能組別，繼續前進，以免造成阻塞。多謝合作。爭取2012雙普選，不要假民主，我要真普選。取消功能組別，請遊行人士遵守警方與主辦爭取2012雙普選，依照警務人員指示，向中環方向前進。多謝合作。先導施政信，爭取民主普選，不要翻兵方案。爭取真普選，爭取真普選。落實雙普選，釋放劉曉波。落實雙普選，釋放劉曉波。多謝各位市民，我哋今日嘅遊行人數係3萬人，我哋3萬人現場。取消功能組別。各位市民，根據你今日統計，總共有3萬人係參加呢個遊行。落實雙普選，落實雙普選。釋放劉曉波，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 釋放劉曉波。3萬人參加咗今次嘅遊行，係超出我哋嘅預算1萬人嘅3倍。呢個反映我哋香港人，我哋係民心不死。今日嘅3萬人話俾特區政府聽，話俾中央政府聽，我哋香港人係要雙普選。落實雙普選，落實雙普選，落實雙普選，取消功能組別，取消功能組別，取消委任制度，取消委任制度，釋放劉曉波，釋放劉曉波。我哋下次再有嘅遊行，大家都要繼續參加。多謝大家支持，多謝你，多謝你支持，多謝晒。今日有3萬市民參加遊行，顯示出我哋香港市民嘅力量。顯示出我哋市民嘅力量，爭取雙普選係咪？係。落實雙普選，落實雙普選，釋放劉曉波，釋放劉曉波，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 落實雙普選，落實雙普選，釋放劉曉波，釋放劉曉波。各位市民，今日係有3萬個市民，我哋香港人人心不死，我哋要雙普選，我哋要雙普選，取消功能組別，取消功能組別。
特首，一人一票選特首，還我普選權。還我普選權。多謝合作。各位市民，我哋今日嘅遊行人數已經去到3萬人啦。多謝大家參與。多謝。今日係有3萬人參加我哋呢個遊行，遠比我哋嘅估計1萬人多，反映香港市民係繼續爭取雙普選，民心不死，大家繼續支持，吹2012雙普選， 2012雙一人一票選特首，還我普選權，還我普選權，廢除功能組別，廢除功能。